ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิกะสิมาตามแนวทางเนาะ หวยลาวสตาร์พี่น้องคือเก่าเนาะ ของงวดวันที่ 18 เนาะพี่น้องเนาะ สำหรับลาวสตาร์เฮาพี่น้อง ลาวสตาร์ มาเบิ่งนำกันเนาะพี่น้องเนาะ ว่าจะเข้าอยู่บ่ ให้เด่น 6 กับ 7 พี่น้อง หากระดาษก่อน กระดาษลาย นี่เนาะพี่น้อง หาเจอละ สำหรับลาวสตาร์เนาะ ให้เด่น 6 กับ 7 พี่น้อง สำหรับให้เด่น 6 กับ 7 เนาะ ก็มาเบิ่งผลมันออกนำกันพี่น้อง นะพี่น้อง เบิ่งผลมันออกนำกันเนาะ ข้างบนพี่น้องออก 770 ข้างล่างออก 52 พี่น้อง สำหรับลาวสตาร์เนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ นี่ก็เข้าที่ 70 ตรงๆ เลยเนาะพี่น้องเนาะ นี่ก็ถือว่าปังพี่น้อง ไผได้บ่าวภูมิก็ดีใจนำเด้อพี่น้องเด้อ มี FC บอกอย่าช่วยค่ากระดาษปากกาบ่าวภูมิเนาะ ก็ต้องขอบใจเนาะพี่น้องเนาะ บาดนี้ก็ไปกันต่อเลยครับพี่น้อง งวดวันที่ 19 เนาะ 19 พฤษภา 68 เนาะพี่น้องเนาะ สำหรับลาวสตาร์เฮา เฮ็ดงานหลายมื้อ หาก็ได้กลับห้องพี่น้อง 19 พฤษภาเด้อพี่น้องเด้อ บัดนี้ สำหรับหวยลาวสตาร์เนาะพี่น้อง สำหรับมื้อนี้ก็ถือว่าปังเนาะ เมื่อวานนี้ก็ปัง ก็เข้าที่ตัวตรงเนาะพี่น้องเนาะ มื้อนี้ก็เข้าที่ตัวเจาะเนาะพี่น้อง ก็ดีใจกับ FC บ่าวภูมิเนาะที่ได้เนาะพี่น้องเนาะ ก็ดีใจกับ FC เนาะ บ้านเขียวก็ปังเนาะพี่น้องเนาะ บ้านเขียวก็เข้าที่ตัวตรงคือกันเนาะพี่น้อง สำหรับลาวสตาร์นี่ มาเบิ่งนำกันพี่น้อง บัดนี้บ่าวภูมิสิให้เด่นตัวใดเนาะพี่น้อง เนาะ 770 กับ 52 ไปกันต่อเลยพี่น้อง สำหรับตัวเด่นตัวอื่นพี่น้องเด้อ ลาวสตาร์เนาะ สำหรับตัวเด่นเนาะพี่น้องเนาะ ของงวดวันที่ 19 เนาะ ให้เด่นไปที่พี่น้อง นี่ก็เข้าที่ 2 ตัวเด่นเด้อพี่น้องเด้อนี่ 4 ให้เด่น 5 กับ 6 เนาะพี่น้องเนาะ สำหรับลาวสตาร์เฮาเนาะ เด่น 5 กับ 6 เด้อพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเนาะ ให้เด่น 5 กับ 6 บาดนี้ก็มาจับคู่นำบ่าวภูมิเด้อพี่น้อง จับคู่เนาะ เฮาให้เด่นไปที่ 6 เนาะ รอง 5 เด้อพี่น้อง จับ 6 ก่อนเนาะ เพราะว่า 6 เป็นตัวเด่น 61 62 63 64 51 2 3 54 สำหรับเด่นเนาะ บ่าวภูมิให้เด่น 6 เด้อพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ แต่ว่าชื่นชอบในทางบ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิแชนแนลเด้อพี่น้องเด้อ มาเบิ่งชุดกันเนาะ กันไว้ที่ 24 กับ 27 เนาะพี่น้องเนาะ นี่คือชุดกัน ชุดสามตัวพี่น้อง 962 292 นี่เด้อพี่น้อง นี่คือชุดสามตัวเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิแชนแนลเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สบายดีครับ